మాతృదేవోభవ. అమ్మయటన్న మాట మనకు అక్షరమాలను దిద్దునప్పుడే కమ్మగ నేర్పినారు. అమ్మయటన్న మాట మనకు అక్షరమాలను దిద్దునప్పుడే కమ్మగ నేర్పినారు. తెలుగమ్మల మించిన అమ్మలెవరో ఇమ్మహి, తెలుగమ్మల మించిన అమ్మలెవరో ఇమ్మహి. ఆవును ఇంటిని ఇక ఈశ్వరునిందలపించినారు మాయమ్మలు. అమ్మయటన్న మాట మనకు అక్షరమాలను దిద్దునప్పుడే కమ్మగ నేర్పినారు. తెలుగమ్మల మించిన అమ్మలెవరో ఇమ్మహి. ఆవును ఇంటిని ఇక ఈశ్వరునిందలపించినారు మాయమ్మలో. తెలుగు పద్యములనంకితమిత్తము, తెలుగు పద్యములనంకితమిత్తము వారి ప్రేమకై. భారతీయ విద్యా వ్యవస్థ, అందున తెలుగువారి విద్యా వ్యవస్థ ప్రపంచంలోనే ప్రత్యేకమైన పునాదితో ఉంది. దేనికైనా భవనానికి పునాది ఎంత ముఖ్యమో విద్యా వ్యవస్థకున్న పునాది అంతే ముఖ్యం. పునాదిని బట్టి భవనం ఎంతకాలం నిలబడుతుందో చెప్పచ్చు. మీరు విద్య ద్వారా సాధించదలుచుకున్న లక్ష్యాలు ఏమిటి అని ఒక 100 ఏళ్ల క్రితం భారతీయుడిని ఎవరిని అడిగినా సరే చాలా స్పష్టంగా చెప్పేవాడు. నేను కలెక్టర్ అవుతానండి, నేను డాక్టర్ అవుతానండి, నేను ఇంజనీర్ అవుతానండి అని చెప్పేవాడు కాదు. నేను ఒక మంచి పౌరుణ్ణి కావడం కోసం చదువుకుంటున్నాను అని చెప్పేవాడు 100 ఏళ్ల క్రితం ఈ దేశంలో విద్యార్థి. అందువల్ల పాతకాలం చాలా బాగుందనే మాటలు వస్తూ ఉంటాయి మనకి. ఈవేళ విద్యార్థుల్ని విద్యార్థినుల్ని ఎవరిని పలకరించినా సరే నువ్వేమవుతావు అంటే అదవుతావు ఇదవుతావు చివరికి మట్టి అవుతా, అందుకంటే ఏమవుతావు. ఎమ్మెల్యే గారు మాట ఒకటి నాకు ఆశ్చర్యం కలిగించింది, ఆయనతో చెబుతాను సరదాగా. మీరు బాగా కష్టపడి చదువుకుంటే తర్వాత జీవితం అంతా ఎంజాయ్ చేయొచ్చు అన్నారు. ఆయన చాలా కష్టపడి ఎమ్మెల్యే అయ్యారు. ఎమ్మెల్యే అయ్యాక కూడా కష్టపడుతున్నారు, అనుమానం లేదు. కాదని అనుమానం చూస్తాను నేను. ఇది దయచేసి మనస్సులో పెట్టుకోవద్దు. మీరు ఎంత కష్టపడి చదువుకుని ఎంత గొప్ప ఉద్యోగం సంపాదించినా తర్వాత కూడా కష్టపడాల్సిందే. అసలు ఇదేదో గొప్ప సౌఖ్యం పొందడానికి చదువుకోవడం ఉంది, ఆ మూలంలోనే లోపం ఉంది. విద్య ఎందుకు నేర్చుకోవాలంటే సుఖపడడానికి కాదు, జ్ఞానాన్ని పొందడానికి. సుఖం పొందడం వేరు, జ్ఞానం పొందడం వేరు. సుఖం ఉంటే దుఃఖం ఉంటుంది వెనకాల, సుఖం ఉంటే దుఃఖం ఉంటుంది వెనకాల. రోడ్డు పక్కన నుంచి పానీపూరి తింటుంటే చాలా సుఖంగా ఉంటుంది అని లాగుతూ ఉంటాం. ఇంకా నాలుగే వింటాం. తర్వాత ఏమవుతుందో అందరికీ తెలుసు, కడుపులో కూడా. గులాబ్ జాములు ఇష్టమైనా ఏది ఇష్టమైనా తింటున్నప్పుడు చాలా సుఖంగా ఉంటుంది, హాయిగా ఉంటుంది. బ్రహ్మాండంగా చేశారండి అంటాం. మీరు వచ్చారు కాబట్టి చేశారండి అంటారు వాళ్ళు. తర్వాత కడుపు నొప్పి ఖాయం. పెళ్లి చేసుకోకముందు మీలాంటి వాళ్ళందరికీ పాపం కుర్రాళ్ళు కదా, మ్యారీడ్ లైఫ్. ఈ పైన ఉన్న వాళ్ళం ఎవరో అంత ఆనందంగా లేవు. నన్ను మన్నింతురుగాక, జడ్జి గారు మన్నింతురుగాక. ఉండరండి, అనుమానం లేదు అక్కడ. మేమంతా మీకు మళ్ళీ హ్యాపీ లైఫ్ ఏం లేదమ్మా, ఫ్లాపీ అయిపోయింది జీవితం ఇక్కడ. పెళ్ళైన వాళ్ళు చాలామంది ఎందుకు చేసుకున్నామనే ఏడుస్తున్నారు. ఇక్కడ పెళ్లి కాకముందు బ్రహ్మచారికి సుఖం, అమ్మాయికైనా అబ్బాయికైనా. సత్రం భోజనం, మటన్ నిద్ర. ఎక్కడో తింటారు, ఎక్కడో పడుకుంటారు. ఎవడు అడుగుతాడు? ఉంటుందండి తేడా ఖచ్చితంగా. ఎంత బ్రహ్మచారిగా ఉన్నప్పుడు నీ ఒక్కడిదే బాధ్యత. పెళ్ళి చేసరికి ఏమైంది, భార్యవని భర్తవని పిల్లలు అంతా మొత్తం పెద్ద బాధ్యత వచ్చింది. ఇంకా ఇటువంటి నాయకులకి ఇటువంటి న్యాయమూర్తులకి చెప్పాలంటే సమాజం పట్ల బాధ్యత. వారి కుటుంబం కాదు సమస్య, సమాజం. ఎంత తలనొప్పిది, ఒకరితో అయ్యేదా? అంచేత సుఖపడడం కోసం చదవడం అనే మాట మానేసుకున్నప్పుడే మీరు జీవితంలో సుఖంగా ఉంటారా, ఆనందంగా. సుఖం కోసం కాదు చదవాల్సింది. అందుకే 100 ఏళ్ల క్రితం ఏ భారతీయుణ్ణి, అందున తెలుగువాణ్ణి నువ్వు ఎందుకు చదువుకుంటున్నావంటే చతుర్వేద పురుషార్థ సాధన కోసం అని చెప్పేవాడు ఒక్క మాట. 4 పురుషార్థాలు ఉన్నాయండి వాటిని సాధించడం కోసం. ఏమిటంటే ధర్మం, అర్థం, కామం, మోక్షం.
పురుషార్థాలంటే మగాళ్ళకే అనుకోకండి, మనిషి అని అర్థం అక్కడ. ఆడాళ్ళకైనా అవే, స్త్రీకి వేరే అర్థాలు ఉండవు. మన సాహిత్యంలో పురుష ప్రయత్నం, పురుషార్థం, ఉద్యోగం, పురుష లక్షణం అంటే మనిషి అని అర్థం అక్కడ. అంతేగాని ఆడ మగ కాదు. మనిషి మానవ జీవితంలో సాధించవలసిన ఏమిటంటే ధర్మార్థ కామ మోక్షాలు. ముందు ధర్మంగా ఉండు, నీ ధర్మం ఏదో నువ్వు చెయ్యి. వీరికో ధర్మం ఉంది, వీరికో ధర్మం ఉంది. ఆ నిలబడ్డ ఆయనకో ధర్మం ఉందండి, ఖచ్చితంగా ఆయన నిలబడే ఉంటాడు. చూసుకోండి మీరు, జడ్జి గారి కిందికి దిగే వరకు నిలబడే ఉంటాడు, లెక్క అది. ఆయన ధర్మం ఆయన చేస్తున్నారు. నాకు కూర్చుందుకు సుఖంగా ఆసనం ఉంది, వినడానికి వీరికి ఉన్నాయి. ఎంత చెమట పెట్టినా ఒక్క పోచన మీకు ఉంది, వారికి ఏముందండి? అంటే ఆయన ధర్మం ఆయన చేస్తున్నాడు. ఆసక్తిగా ఉండి నిలబడేవాళ్ళు వాళ్ళ ధర్మం వాళ్ళు చేస్తున్నారు, అదే ధర్మం. ఆయన మనం కూర్చోమని ఆయన కూర్చోడు అక్కడ, అబ్బాయి కూర్చోకూడదని అంటాడు, అదే ధర్మం. కానీ మనం ఏమనుకుంటామంటే కొన్నాళ్ళు ఆ నౌకరిగా పనిచేస్తే తర్వాత జడ్జి అవ్వచ్చు. కాదమ్మా, అది సమస్య కాదమ్మా. నౌకరు అవ్వడం, ఇంకా పైకి ఎక్కడం, ఇంకా పైకి ఎక్కడం కాదు. ఎక్కడికెక్కినా యమధర్మరాజు దగ్గరికి ఎక్కక తప్పదు. ఎన్ని సింహాసనాలు ఎక్కినా మన్నింతులు కాక పాడే ఎక్కక తప్పదు. సింహాసనం ఎక్కడం మనలో చేత కాకపోవచ్చు, పాడెక్కడం చేత కాకపోవడం లేదు. నలుగురు కూర్చొని ఎక్కిస్తారు, తీసుకెడతారు. నువ్వు ఎక్కక్కర్లేదు, నేను ఎక్కక్కర్లేదు. సమస్య ఎక్కడుందంటే మూలం అసలు మనం సాధించాల్సినది ఏమిటి? ధర్మం, అర్థం, కామం, మోక్షం అన్నప్పుడు ధర్మం ఏమిటి? విద్యార్థి ధర్మం ఏమిటి? విద్యార్థి పాటిస్తే సరిపోయాయి. ఉపాధ్యాయుల ధర్మం ఆయన పాటించాలి. నేను ఏదో ప్రవచనం చెప్పడానికి వచ్చాను, 1.5 గంటన్నర 2 గంటలు నా ధర్మం నేను పాటించాలి. నేను ఇక్కడ కూర్చొని రోజు పాఠాలు చెప్పను నేను. కానీ ఈ ఉన్న సమయంలోనే వీలైనంత మౌలికమైన అంశాలు మీ బుర్రలోకి దూరేలా చేయడం నా బాధ్యత. ఇది నా ధర్మం ఇక్కడ. దీని ద్వారా నువ్వు అర్థం సంపాదించుకోవాలి. డబ్బు సంపాదించవద్దు అని భారతీయ సంస్కృతి ఎప్పుడూ చెప్పదు. ధనం సంపాదించడం కానీ, కామవాంఛలు తీర్చుకోవడం కానీ అధర్మమని ప్రపంచంలో ఏ సంస్కృతి అయినా చెప్పచ్చు, ఏ మతమైనా చెప్పచ్చు. భారతీయ సంస్కృతి చెప్పదు, హిందూ మతం అస్సలు చెప్పదు. తీర్చుకో, హాయిగా తీర్చుకో, ధర్మంగా ఉండవు. లైంగిక వాంఛలు నేను తీర్చుకోవద్దని చెప్పలేదు ఎవరు. కానీ భార్యతోనే, భర్తతోనే బయటికి వెళ్ళి వేషాలు వేయద్దు. అది కూడా ఒక భార్యే, ఒక భర్తే, ఏడాదికి ఒకరు కాదు. ఇక్కడ ఈ మధ్య దుర్మార్గపు సంస్కృతి బయలుదేరింది. నాకు హైదరాబాద్లో ఒక న్యాయవాది చెప్పారు, మహిళా న్యాయవాది, పాపం నెలకు 1600 కేసులు వస్తున్నాయి సార్ అని చెప్పింది ఆవిడ. నెలకు 1600 ఒక్క కోర్టులో. ఎంత చచ్చిపోతున్న విడాకుల కేసులు. ఇంకెందుకమ్మా వివాహం? ఇది పచ్చి నిజం. ఇది ఎందుకు? లైంగిక వాంఛ తీర్చుకోవడం తప్పు కాదు అన్నారు కానీ నీ ఇష్టమా? డబ్బు సంపాదించడం తప్పు కాదు అన్నారు కానీ నీ ఇష్టమా? ఎలా సంపాదిస్తాం? దేని ద్వారా సంపాదిస్తాం? ధర్మం తర్వాత అర్థం అనడంలో ఉద్దేశం ఏంటంటే ధర్మం ద్వారానే డబ్బు సంపాదించు, అధర్మం ద్వారా కాదు. అందుకే ఈ కాలంలో బాగా వ్యాపించింది సినిమాల ద్వారా కానీ ఇతరత్వ కానీ. ఏమైనా సరే సంపాదించాలి, చాలా తప్పు. ఎలా సంపాదించాలో అలాగే సంపాదించాలి. అలా సంపాదించడం చేత కాకపోతే పేదవాడిగా ఉండిపోవడమే మంచిది, ఏం పర్వాలేదు. లోకంలో పేదవాడు, దరిద్రుడు 2 మాటలు ఉన్నాయి. పేదవాడిలో దోషం లేదమ్మా. పేదవాడు తిట్టుపదం కాలేదు భాషలో. దరిద్రుడు తిట్టుపదమైంది. దరిద్రపు మొహం, దరిద్రపు సినిమా, దరిద్రపు మనిషి, దరిద్రపు బుద్ధి. దరిద్రం అంటే పేదరికమే కదండి. మరి పేదవాడు అనే తిట్టు కాకుండా దరిద్రం ఎందుకు తిట్టేయిందండి? సహజంగా ఏమీ లేనివాడు పేదవాడు, ఎంత ఉన్నా చాలనివాడు దరిద్రుడు. ఇప్పుడు మనం దరిద్రులమో పేదవాళ్ళమో తెలుసుకుందాం. మనం పేదవాళ్ళమైతే పర్వాలేదు, సిగ్గుపడక్కల్లా. నేను పేదవాడినండి అని చెప్పుకోవచ్చు. నేను దరిద్రుడిని అని చెప్పుకోవడానికి సిగ్గుపడాలి. దరిద్రుడు అంటే ఎంత ఉన్నా చాలనివాడు, ఇంక వాడిని ఎవడో ఏం చేయలేడు ఇంకా. అందుకని భారతీయ సంస్కృతి స్పష్టంగా చెబుతుంది, నీ ధర్మం ద్వారా నువ్వేం సంపాదించగలవు అదే సంపాదించి ఊరుకో, అంతే చాలు. ఈ జన్మకి ఇదే ప్రాప్తం అని సరిపెట్టుకో. ఆ అర్థంతోనే కోరికలు తీర్చుకో. అందుకే 3వ పురుషార్థం కామం. ఇది మనకి భారతీయ సంస్కృతిలో చాలా విచిత్రంగా 2 వర్గాల్లో ఉంటుంది. ఇది పురుషార్థాల్లో ఉంటుంది, అరిషడ్ వర్గాల్లో కూడా ఉంటుంది. చాలా విచిత్రమైనది. మరి ఎక్కడ ఈ కాంబినేషన్, ఈ జోడీ మీకు కనపడదు. ఓన్లీ ఇన్ ఇండియన్ కల్చర్, భారతీయ సంస్కృతిలోనే. ధర్మార్థ కామ మోక్షాలు అంటే మనిషి తప్పనిసరిగా సాధించవలసినవి. అందులో ధర్మం, అర్థం, కామం ఉంది కదా, మోక్షం ఉంది. అరిషడ్ వర్గాలంట. అరి అంటే శత్రువు. శత్రువులు 6 మనకి. అందులో కామం, క్రోధం, లోభం, మోహం, మదం, మాత్సర్యం. ధర్మార్థ కామ మోక్షాలు 4 ఓ పక్కన రాయండి. కామక్రోధ లోభ మోహ మదమాశ్చర్యాలు 6 ఓ పక్కన రాయండి. ఇందులోనూ అందులోనూ ఉన్నవేమిటో చూడండి. కామం అనేది ఒక్కటే ఉంది. ఆశ్చర్యకరంగా లేదా భారతీయ సంస్కృతి. కామం మనకి శత్రువా, మనకి మిత్రుడా? అయితే శత్రువుల్లోనూ మిత్రుల్లోనూ ఎలా ఉంటుందండి? శత్రువుల్లోనే ఎలా? నేను 2 పార్టీల్లోనూ ఉన్నట్టు ఊరుకుంటారా? ఏదో ఒక పార్టీ ఎంచుకోవాలి. కావాలంటే మళ్ళీ ఎన్నికలకు మారాలి. ఇప్పుడు మారితే కుదరదు. 2 పార్టీల్లో ఉన్నానంటే ఎలాగా?
ఏదో ఒక పార్టీ ఎంచుకోవలసిందే, ఇంత తప్పనిసరి పరిస్థితి అనేది. శత్రువుల పార్టీయా? నీకు శత్రువా కామం, మిత్రుడా? కానీ ఆశ్చర్యకరంగా కామం అనేది శత్రువులోనూ ఉంది, మిత్రవర్గంలో కూడా ఉంది. నువ్వు తప్పనిసరిగా సాధించవలసిన దాంట్లోనూ కామపురుషార్థం ఉంది, నీ శత్రువుల్లోనూ కామపురుషార్థం ఉందంటే నువ్వు ధర్మంగా లైంగిక వాంఛల్ని తీర్చుకోగలిగితే సంసార మార్గంలో అది పురుషార్థం. నీకు ప్రయోజనం కలిగిస్తుంది, ఆనందం కలిగిస్తుంది, సంతృప్తి కలిగిస్తుంది. తద్వారా వాంఛలు తీరిపోవడం వల్ల మోక్షం కోసం ప్రయత్నం చేయాలని అనిపిస్తుంది ఖచ్చితంగా. అదే శత్రువర్గంలోకి వెళ్ళిపోయింది కామం అంటే ఏమిటి? ఎంతకీ తృప్తి లేక, వీరు కాదని వారు, వారు కాదని వీరు, వావి వరస మొత్తం అనేక రకాలన్నీ మర్చిపోయి వీళ్ళు ప్రవర్తిస్తూ ఉన్నారే రకరకాలుగా విశృంఖలంగా. అది విపరీత వాంఛ. అది ఖచ్చితంగా మనిషిని నాశనం చేస్తుంది, చెప్పక్కర్లేదు వేరే. అందుకని ఇది శత్రువయ్యే అవకాశం ఉంది, మిత్రుడయ్యే అవకాశం ఉందయ్యా. నీ విచక్షణను బట్టి అవుతుంది, నీ ఇష్టం నువ్వు తెలుసుకో. ఇది భారతీయ సంస్కృతి. ఇప్పుడు ఫలానా తప్పు, ఫలానాది ఒప్పు అని ఏం చెప్పరండి. పరిస్థితి ఇది, నువ్వు ఆలోచించుకో ఉంటుంది. అదే భారతీయ సంస్కృతి. నీకు విచక్షణ ఉంది కదా, అంటే ధర్మంగా ఉండాలి, ధర్మం ద్వారా అర్థాన్ని సంపాదించాలి. ఆ అర్థం ద్వారానే మన కోరికలను తీర్చుకోవాలి. పైగా కామం అంటే వేరు, కామవాంఛ అంటే వేరండి. మామూలు భాషాపరంగా తేడాలు ఉంటాయి. వాడేస్తూ కామవాంఛ అంటే లైంగిక వాంఛ, కామం అంటే కోరిక. ఏ కోరికైనా కోరికే. డబ్బు సంపాదించడం కోరికే, ఒక పదవి సంపాదించడం కోరిక. అంతవరకు ఎందుకంటే మీకు నేర్చుకోవడం ఒక కోరిక, వారికి పాఠం చెప్పడం ఒక కోరిక. అది కూడా కామం కిందకి వస్తుంది. కామవాంఛ వేరు, కామం వేరు. కోరిక, నాకు మాట్లాడాలని కోరిక ఉంది కదా, అంచేత నేను కోరిక ఉన్నవాడినే, లేనివాడిని ఏం కాదు, లేదా రాను కదా. అది కానీ ఈ కోరిక తప్పు కాదు కదా, మీకు వినాలనే కోరిక తప్పు కాదు కదా. అంటే కోరికలు తీర్చుకోవలసిందే మనం. ఆ కోరికలు ఎప్పుడు ఎలాంటివి? క్రోటన్ మొక్కలు లాంటివి. క్రోటన్ మొక్కలు బాగా పెరుగుతుంటే అడ్డకత్తెరేసేస్తారు. అలాగే కోరికలు పెరుగుతున్నప్పుడు అడ్డకత్తెరేసేయాలి. ఇది కుదరదు, ఇది కుదరదు, ఇది కుదరదు అని. నాకు కోరిక తీరాలంటే ఇరిటేషన్ వచ్చేస్తుంది, నేను షాపింగ్ మాల్కి వెళ్ళిపోవలసిందే, నాశనం అయిపోతాడు మొగుడు ఈవిడే కూడాను. కోరిక తీరాలంటే షాపింగ్ మాల్కి వెళ్ళిపోతావా? మొన్న ఎవరినో ఇంటర్వ్యూ చేస్తుంటే చూశాను, ఏదో పత్రికలు వచ్చింది, నీకు హాబీస్ ఏమిటమ్మా అంటే షాపింగ్. అయిపోయి షాపింగ్ హాబీయా? ఇదేమిటి? అదేమన్నా చదువా, ఆట? షాపింగ్ హాబీ ఏమిటమ్మా? సర్వనాశనం అయిపోం. షాపింగ్ హాబీయా? హాబీ కోసం వస్తువులు కొంటారా అండి? ఇదేమి దరిద్రం. అవసరమే వస్తువులు కొంటారా, హాబీ కోసం వస్తువులు కొంటారా? నాకు మాట్లాడడం హాబీ, మాట్లాడుతుంటే వినడం హాబీ, కుట్లు అల్లికలు హాబీ, పోనీ ఎదుటివాడిని ఏడిపించడం హాబీ అన్నా పర్వాలేదు, కొంత సర్దుకుంటాం. షాపింగ్ హాబీ ఏమిటండి? అంటే కాలక్షేపం లేనప్పుడల్లా షాపింగ్ బయలుదేరుతావా? అంటే అనవసరంగా వస్తువులు వచ్చి ఇంటూ పెట్టుకుంటావు, ప్లాస్టిక్ సంచులనే అవతల బారేస్తావు. షాపింగ్ హాబీ అంటున్నావు అంటే జీవితాన్ని దరిద్రం చేసుకున్నాం మనం. ఈ కాలక్షేపం లేకపోతే ఓ పుస్తకం చదువుకో, ఓ సినిమా చూసుకో, ఓ ధ్యానం చేసుకో, బుద్ధి జ్ఞానం ఉంటే. అందుకని షాపింగ్కి వెడతావా? ఏం తోచట్లేదు షాపింగ్కి వెళ్ళా అంటే అయిపోతాం మనం. ఇంకా ఏ షాపు దగ్గర షాపింగ్కి వెళ్ళామో ఆ షాపు దగ్గరే బజ్జీలు అమ్ముకుంటాం, అనుమానం లేదు. ఇంకా ఇది మన కోరికలను నియంత్రించుకోవడం. అందుకని ధర్మం, అర్థం, కామం, మోక్షం ఏం చేస్తుందంటే నాలుగోది, ఎన్ని కోరికలు అయితే సరిపోతాయి? 100 కోట్లు సంపాదించేవి సరిపోదా? ఇన్ని పదవులు పొందేవు సరిపోదా? ఇంకా ఏమిటి కావాల్సింది? ఇంత వైభవంగా ఉన్నావు సరిపోదా? పిల్లలు బాగున్నారు, 2 కంటే ఎవరికి పిల్లలు లేరండి. వాళ్ళ 10 మంది ఉన్న రోజుల్లో కూడా ఈ ఇబ్బంది లేదే. 2, 3 కంటే ఎవరికీ లేరు కదా. ఆ 2 బాగానే ఉన్నారు కదా. ఒకరు డాక్టర్ అంటున్నారు, ఒకరు ఇంజనీర్ అంటున్నారు, ఒకరు అమెరికా అంటున్నారు, ఒకరు ఆస్ట్రేలియా అంటే నీకెందుకు ఇక్కడ పని? జపం చేసుకోడండి. ఎవరన్నా కెలుగుతూ ఉంటాడు. ఎందుకంటే కాలక్షేపం లేదు. ఇదే కోరిక. అందుకని మోక్షం కోసం ప్రయత్నం చేయవరు. మోక్షం అంటే ఈ మొత్తం చెత్త విడిపోవలసిందే. ఈ 4ంటిని విద్య ద్వారా సాధించాలి. మీరు CA చదివారా, MBA చదివారా, ఇంజనీరింగ్ చదివారా, మెడిసిన్ చదివారా, అది సమస్య కాదు. ఏమీ చదవకపోయినా పర్వాలేదు. ముందు నేర్చుకోవలసింది ధర్మం, దాని ద్వారా అర్థం, దాని ద్వారా కోరికలు తీర్చుకోవడం. ఆ కోరికల్లో పడి మునిగిపోకుండా మోక్షాన్ని పొందడం. ఇది మన విద్యా వ్యవస్థ. కాబట్టి 1వ తరగతి తెలుగు వాచకం తెలుగు మాధ్యమంలో చదివిన వాళ్ళు ఉంటే తెలుస్తుంది, లేని వాళ్ళకి తెలియదు. మేము చదివాం కాబట్టి మాకు తెలుసు. అందులో మొదటి పుటలోనే 4 పదాలు ఉండేవి: అమ్మ, ఆవు, ఇల్లు, ఈశ్వరుడు. వాటినే నేను ఇప్పుడు మా అమ్మ ప్రార్థన పద్యంలో పేర్కొన్నాను. 1వ తరగతి పుస్తకంలోనే నువ్వు కనబడ్డావమ్మా, ఇంకేం కావాలి మాకు అని. అమ్మ, ఆవు, ఇల్లు, ఈశ్వరుడు. ఎందుకంటే ఆకారం కోసం అమ్మ, ఆకారం కోసం ఆవు కాదండి. అప్పడం పెట్టచ్చు. ఆకారం అంటే శుభ్రం క్లాసులో తింటారు పట్టుకొచ్చి. ఆనపకాయ పెట్టచ్చు, కోసి పులుసులో వేసుకోవచ్చు ముక్కలో. ఆవు ఎందుకండి? ఇకారానికి ఇల్లు ఎందుకండి? ఇటక మొక్క పెట్టచ్చు. ఈశ్వరుడు ఎందుకండి? ఈగ పెట్టచ్చు. అక్కడ తోలుతూ ఉంటుంది, తోలుకుంటూ ఉంటాం, వాలుతూ ఉంటుంది, తోలుతూ ఉంటాం. కానీ ఇటక వల్ల, ఈగ వల్ల,
అప్పడం వల్ల ఆనపకాయ వల్ల నేర్చుకునేది ఏం లేదు. అవన్నీ కేవలం వస్తువులు. అమ్మ, ఆవు, ఇల్లు, ఈశ్వరుడు, నాలుగింటి వల్ల నేర్చుకోవలసిన చాలా ఉన్న అమ్మ ధర్మానికి ప్రత్యేక. మనం పుస్తకం పట్టకముందే అబ్బా ఇలా ఉండాలి అలా ఉండాలి, మీ నాన్నగారు వచ్చారు అలా కూర్చుంటామే లే అని మా అమ్మ మమ్మల్ని లేపేదండి. మా నాన్నగారు మధ్యాహ్నం 3 గంటలకి గుడెరుగు మీద కూర్చోవడానికి వెళ్ళి పంచాంగం అది చెప్పి పురాణం ఏదో కావాలంటే ధర్మ సందేహాలు ఉంటే ఏమన్నా ప్రజలకి చెప్పి సాయంత్రం 7 గంటలకు ఇంటికి వస్తుంటే మా నాన్నగారు గుమ్మంలో తలుపు కర్ర చప్పుడు చేయగానే మా అమ్మ నాన్నగారు వచ్చారులే అనేది వెంటనే హడిలిపోయి లేచేవాళ్ళం. ఇవాళ నాన్న పోయి డాడీ వచ్చాక ఏమీ లేదు ఇక్కడ. ఆ డాడీ ఓ గాడి అయిపోయాడు. పైగా ఈ బొడ్డోడన కుర్రాడు డాడీ నీకేం తెలియదు, ఎవరికి ఏం తెలియకుండానే ఈ సన్నాసి పుట్టాడు ఇక్కడ. మా నాన్నగారిని ఏమీ తెలియదు కదా, ఆయనతో మాట్లాడడానికి మేము 2 రోజులు రిహార్సల్ వేసేవాళ్ళం వెనకాల. ఏం మాట్లాడాలి, పేలిపోయేది వీపు. ఆ భయం మా అమ్మ కలిగించింది మాకు, మా నాన్న కలిగించరా, మా అమ్మ కలిగించింది. అందుకని ఇప్పటికీ సభ పెడితే 62 ఏళ్ల వయస్సున్న అమ్మ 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 అని ఏడుస్తామమ్మ. అటువంటి అమ్మ ఎవరికి దొరకదు. మా అమ్మ అంత గొప్పది, మీరు స్వార్థం అనుకున్నా మంచిది. అంత సంస్కారం నేర్పింది నా తల్లి. మీ నాన్నగారు వచ్చారు ఏం చేస్తున్నాం అనేది. నాన్నగారు వచ్చారని లేపిన తర్వాత అమ్మ వచ్చినప్పుడు లేవాలని మాకు ఎవరూ చెప్పక్కర్లా, మేమే లేచాం. ఎందుకంటే నాన్నకంటే ముందు కదా అమ్మ. మన శాస్త్రమే చెబుతుంది, లోకంలో ఎవరు నువ్వు ఎంత గౌరవించినా, జగద్గురు శంకరాచార్యని గౌరవించినా సరే వారికంటే నీకు చదువు చెప్పిన గురువు గొప్పవాడు అన్నారు. జగద్గురు శంకరాచార్య కంటే కూడా నీకు చదువు చెప్పిన గురువు గొప్పవాడు. నీకు చదువు చెప్పిన గురువు కంటే 10 రెట్లు నీ తండ్రి గొప్పవాడు. నీ తండ్రి కంటే 10 రెట్లు నీ తల్లి గొప్పది. అందుకని ఎవరిని ముందు గౌరవించాలో నేర్చుకుందాం. ముందు తల్లి, తర్వాతే తండ్రి. జన్మనిచ్చింది ఆవిడ, శరీరాన్ని పోషించింది ఆవిడ, తయారు చేసింది ఆవిడ, పోషించిన లోపల ఆ తల్లి కడుపులోంచి బొడ్డుతాడు కొయ్యకపోతే ఎన్నేళ్ళు వచ్చినా బొడ్డు పట్టుకుని వేలాడుతూ ఉండవలసిన వాళ్ళమే. ఎప్పటికీ కొయ్యబట్టే బయటకు వచ్చాం. ఈ రుణం తీరేదా ఇది? ఆ తల్లి రుణం తీర్చుకో, తండ్రి రుణం తీర్చుకో. ఇది విద్యకి తాత్పర్యం. ఇవే ధర్మార్థ కామ మోక్షాలు. అమ్మ ధర్మానికి ప్రత్యేక, ఆవు అర్థానికి ప్రత్యేక. పాత రోజులు మీకు తెలియకపోవచ్చు, మేము పుస్తకాల్లో చదువుకున్నామమ్మ పంచగవం అనేవారు. మీరు సమాసాల్లో చదువుకుని ఉంటారు తెలుగులో. ద్విగు సమాసం అంటారు, తెలుగులో వస్తుంది. ద్విగు అంటే సంఖ్యాపూర్వం దిగువు, 2 ఆవులు అంటారు. ద్విగుహు అంటే అర్థం ఏంటంటే 2 ఆవులు, ద్విగుహు 2 ఆవులు. 2 ఆవులు అనేది ఒక యూనిట్. 2 ఆవులు అంటే ఆ రోజుల్లో 1000 రూపాయల నోటు. 5 ఆవులు అంటే ఆ రోజుల్లో 2500 నోటు. అది 5 ఆవులు ఇస్తే ఏదో ఒక వస్తువు ఇచ్చేవారు, 2 ఆవులు ఇస్తే ఒక వస్తువు ఇచ్చేవారు. బార్టర్ సిస్టమ్, వస్తువు మార్పిడి. గోవుల్ని ధనంగా వాడారు, గోవుల్ని అమ్మారు, కొనుక్కున్నారు. అందుకే రాజులు బ్రాహ్మణులకి పండితులకి గోవులు దానం ఇచ్చేవారు. ఇప్పుడు దానం ఇస్తుంటే ఏం చేయాలో తెలియట్లే. పేడ తీసేవాడు ఏడి, పాలు పితికేవాడు ఏడి, వీడు మళ్ళీ అమ్మేస్తున్నాడు. అప్పుడు గోవులే ధనం. అంచేది ఆవు అంటే అర్థం ఇల్లు, కామపురుషార్థం. ఎందుకని పెళ్లి చేసుకుని ఎవడన్నా ఇల్లు కట్టుకుంటాడు కదా ఖచ్చితంగా, ఇవాళ కాకపోతే రేపైనా. అందుకే మన తెలుగులో మాట, ఇతర భాషల్లో ఉందో లేదో నాకు తెలియదు, పెళ్ళి అయితే పెళ్ళి అయిందన్నారు. మా వాడో ఇంటివాడు అయ్యాడంటే డబుల్ బెడ్రూమ్ కేటాయించారు ప్రభుత్వం వారని కాదు, ఇక్కడ పెళ్ళి అయిందని అర్థం. ఓ ఇంటివాడు అయ్యాడంటే పెళ్ళి అయిందని అర్థం. ఇంటివాడు అవ్వడం ఏంటండి? పెళ్ళి అయినా కూడా చెట్టు కింద కాపురం చేసేవాళ్ళు చాలామంది ఉన్నారండి, వాళ్ళని కూడా ఓ ఇంటివాడు అయ్యాడనే అంటారు. అంటే ఇల్లు అంటే గృహిణి, గృహం వచ్చేది. నీకు ఇల్లాలు ఏర్పడింది. నువ్వు ఎక్కడెక్కడ తిరిగినా సాయంత్రానికి ఇంటికి రావాలి, వాళ్ళని చూసుకోవాలి, వాళ్ళు నీ కోసం చూస్తూ ఉంటారని ఒక బాధ్యత. ఆ గృహం సంసారానికి మొత్తం మూలమైనది ఇల్లు కాబట్టి 3వది ఇల్లు అన్నారు. 4వది ఈశ్వరుడు అన్నారు. ఈశ్వరుడు మోక్షానికి ప్రత్యేక, వేరే చెప్పక్కల్లా. అందుకే ఈశ్వరుడు ఉండే మూల ఈశాన్యం. మనం ఎవరు వాస్తు ప్రకారం ఏ రకంగా ఇల్లు కట్టుకున్నా ఈశాన్యం మూలే దేవుణ్ణి పెడతాం ఖచ్చితంగా. ఈశాన్యమూల దేవుణ్ణి పెడతాం కాబట్టి ఈశాన్యమూల బరువులు పెట్టద్దన్నారు. ఈ మైకి తీసుకెళ్ళి, ఈ పీట తీసుకెళ్ళి ఈశాన్యమూలలో పెడితే మీకేం శని పట్టదు, పెట్టి చూడండి, ఏం పర్వాలేదు, దానివల్ల పట్టదు. ఎందుకు బరువులు పెట్టద్దన్నారు అంటే ఈశాన్యమూలలో ధాన్యం సంచులు ఉన్నాయనుకోండి, పరపర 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 ఎలకలు కొడుతూ ఉంటాయి, వీడి ధ్యానం అంతా చెడిపోయింది. ఈశాన్యమూల బీరువా పెట్టారనుకోండి, ఈయన జపం చేస్తూ ఉంటాడు, ఆవిడ వచ్చి బీరువా తీస్తూ ఉంటుంది, ఇక అంతే బీరువా మీదే ఉంటుంది దృష్టి. అంచేది ఈశాన్యమూల ఏ బరువులు లేకుండా కేవలం దేవుడు ఒక్కడే ఉంటే, నువ్వు దేవుడు తప్ప ఎవరూ లేకుండా ఉంటే ధ్యానం చేయగా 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 చచ్చే నాటికైనా వాడు ఒక్కడే ఉంటాడమ్మా, మనం ఉండం, దేవుళ్ళు మనం కలిసిపోతాం. అది జీవిత లక్ష్యం, అదే మోక్షం. అందుకని ఈశాన్యంలో దేవుణ్ణి పెట్టమన్నారు. సెంటిమెంట్స్ పెంచుకోవడం కాదు, శాస్త్రజ్ఞానం తెలుసుకోవాలి. అమ్మ, ఆవు, ఇల్లు, ఈశ్వరుడు అనే 4 మాటల ద్వారా ధర్మార్థ కామ మోక్షాలు 4ంటిని విద్య ద్వారా సాధించాలని ప్రపంచానికి బోధించిన ఏకైక జాతి తెలుగు జాతి, ఏకైక భాష తెలుగు భాష.